ކޮންމެ މުސްލިމެއްގެ ވެސް ހަޔާތުގަ އަންނަ އެންމެ މުހިއްމު ދަތުރަށް ތައްޔާރުވުމުގެ ވަގުތު މި އަންނަނީ ކުޑަތަންވަމުން. މި ދަތުރަށް ތިބޭފުޅުން ތައްޔާރުވާއިރުގަ ވަރަށް ބައިވަރު ކަންކަން އުނގެނެން އެބަޖެހޭ، ވަރަށް ބޮޑެތި ތައްޔާރީތަކެއް ވާންޖެހޭ. އެގޮތުން ތިބޭފުޅުން މި ދަތުރަށް ތައްޔާރުވުމުގަ އަޅުމެން އެހީތެރިވުމަށް ގެނެސްދޭ ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނާ ޕަބްލިކް ސަރވިސް މީޑިއާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ތަފާތު ތަޖުރިބާކާރު ބޭފުޅުންގެ އަރިހުންނާ އަދި މިކަމުގެ ޢިލްމު ލިބިވަޑައިގެން ތިއްބެވި ޢިލްމުވެރިންގެ އަރިހުން ވެސް އަޅުމެން ތިބޭފުޅުންނާ މަޢުލޫމާތު ހިއްސާކުރަމުންދާނަން. މި ޕްރޮގްރާމް ވެސް ފަށާނީ މިކަމާ ގުޅޭ ޚާއްޞަ ރިޕޯޓަކުން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި ބަސްފުޅުގެ މާނައިގާ ވަނީ، ޙައްޖަކީ ޢަރަފާތޭ. ޢަރަފާތް ދުވަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ މާތްކުރެއްވި ދުވަސްތަކުގެ ތެރެއިން ދުވަހެކޭ. އެ ދުވަހުގެ މާތްކަމާ ބެހޭގޮތުން އެތައް ޙަދީޘްތަކެއް ވާރިދުވެފާ ވޭ. އެހެންކަމުން ޢަރަފާތް ދުވަހު ކުރެވޭ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ދުވަސްތަކުގެ ތެރޭގާ ހިމެނޭ ދުވަހެކޭ. ޢަރަފާތް ދުވަހުގާ ރޯދަޔަށް ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. އެހެނީ ޢަރަފާތް ދުވަހު ރޯދަ ހިފާފިނަމަ، ކުރިއަށް އޮތް ދެއަހަރުގެ ފާފަޔާ، އެ ދުވަހުގެ ފަހުން އަންނަން އޮތް އަހަރުގެ ފާފަތައް ފުހެލާނެ ކަމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާ ވޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅުގެ މާނައިގާ ވަނީ، ޢަރަފާތް ދުވަހު ރޯދަޔާ ބެހޭގޮތުން ތިމަން ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބައިން، އެއީ އެ ދުވަހުގެ ކުރިއަށް އޮތް އަހަރުގެ ފާފަޔާ، އަދި އެ ދުވަހުގެ ފަހުން އަންނަން އޮތް އަހަރުގެ ފާފަތައް ފުހެލާނެ ރޯދައެއްކަމަށް އުއްމީދު ކުރައްވަމޭ. ޢަރަފާތުގާ ތިބި މީހުންގެ ސަބަބުން މާތް ﷲ ފަޚުރުވެރިވެ ވޮޑިގެންނަވާ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާ ވޭ. ހަމަކަށަވަރުން ﷲ ޢައްޒަ ވަޖައްލަ މަލާއިކަތުންގެ މައްޗަށް ޢަރަފާތުގެ އަހުލުވެރީންގެ ސަބަބުން ޢަރަފާތް ދުވަހު ފަޚުރުވެ ވޮޑިގަނޭ. އަދި ބަސްފުޅު ވަޙީ ކުރައްވައޭ. ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ބަލާ ބަލާށޭ. ތިމަން އިލާހަށްޓަކާ އެބައިމީހުން ބޯ ހޭވި ހިރަފުސްވެފާވާ ޙާލުގާ އެވަނީ އައިސްފައޭ. ޢަރަފާތް ދުވަހަކީ ނަރަކައިން މިންޖު ކުރުމުގެ ދުވަހެއް. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ރިވާ ކުރައްވާފާވާ ޙަދީޘެއްގާ ވޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ދުވަސްތަކުގެ ތެރެއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރަފާތް ދުވަހަށްވުރެ ގިނައިން އެހެން ދުވަހެއްގާ އަޅުތަކުން ނަރަކައިން މުއްތި ނުކުރައްވަތޭ. ދުޢާއަކީ މުސްލިމުންގެ ހަތިޔާރެއް. ޢަރަފާތް ދުވަހުގާ ކުރެވޭ ދުޢާއަކީ އެންމެ ހެޔޮވެގެންވާ ދުޢާ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާ ވޭ. އެހެންކަމުން ޢަރަފާތް ދުވަހު ގިނަގިނައިން ދުޢާ ކުރާށޭ. މިއީ ޙައްޖަށް ދިޔުމުގެ ނަސީބު ނުލިބޭ މުސްލިމުންނަށްވެސް އޮތް ރަނުގެ ފުރުޞަތެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާ ވޭ. އެންމެ ހެޔޮވެގެންވާ ދުޢާއަކީ ޢަރަފާތް ދުވަހުގާ ކުރާ ދުޢާއެއް. ތިމަން ކަލޭގެފާނާ އަދި ތިމަން ކަލޭގެފާނުގެ ކުރީގެ ނަބީ ބޭކަލުން އެދުވަހު ކުރެއްވި އެންމެ ހެޔޮ ދުޢާއަކީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد، وهو على كل شيء قدير. އިސްވެ ދެންނެވުނު ސަބަބުތަކުގެ އިތުރުން ވެސް ޢަރަފާތް ދުވަހުގެ މާތްކަން ދޭހަވާ ދަލީލުތައް ވޭ. އެހެންކަމުން އަހަރަކު އެއްފަހަރު އަންނަ ޢަރަފާތް ދުވަހުގެ ފައިދާ އަޅުގަނޑުމެން ލިބިގަންނަން ޖެހޭ. ޢަރަފާތް ދުވަހަކީ ޙައްޖުގެ މާތް އަޅުކަމަށް ގޮސްތިބި މުސްލިމުންނަށް އެކަނި މުހިއްމު ދުވަހެއް ނޫން. ޤައުމުގާ ތިބި މުސްލިމުންނަށްވެސް މިދުވަހުގެ ދަރުމަޔާ ޘަވާބު ލިބިގަނެވޭނެ. ޢަރަފާތް ދުވަހު ރޯދަ ހިފުމާ، ދުޢާ ކުރުމާ، ޒިކުރު ކުރުމާ، ޤުރުއާން ކިޔެވުމުގާ ވަގުތު ހޭދަ ކުރައްވާށޭ. މަދުން ލިބޭ މިފަދަ ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގާ ލިބިގަންނާށޭ. އާދެ، އިސްލާމް ދީނުގަ ކޮންމެ ޢަމަލެއްވެސް، ކޮންމެ އަޅުކަމެއްވެސް މި ފެށެނީ ނިޔަތާ ހަމަޔަށް. އެހެންނޫންތޯ؟ އެގޮތުން ޙައްޖުގެ މަތިވެރި އަޅުކަން ވެސް ފެށިގެން މި އަންނަނީ ނިޔަތާ ހަމަޔަށް. އެހެންނަމަވެސް، ވަރަށް ގިނަ ބޭފުޅުންނަށް އޮޅުންއަރާ ކަމެއް މިއީ، ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް ނިޔަތް ގަންނާނީ ކިހާ ހިސާބަކުންތޯ؟ ފައިސާ އެއްކުރަން ފަށާއިރުތޯ؟ ނުވަތަ ގޭގަ ހުންނަވައިގެން އިޙުރާމް ހެދުން އަޅުއްވާއިރުތޯ؟ ނުވަތަ އަދި އެހެން ހިސާބަކުންތޯ؟ މި ކަންކަމާ ގުޅޭ ވީހާވެސް ޞައްޙަ މަޢުލޫމާތު ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ އަޅުންމެން ކުރިޔަށް ގެންދާ ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. އެގޮތުން މިވަގުތު އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ ވަޑައިގެން މިއިންނެވީ އައްޝައިޚް ޢިއްޒުއްދީން ޢަދްނާން. ޝޭޚް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އާދެ، ދެންމެ އަޅުގަނޑު ވާހަކައިގަ މި ފާހަގަ ކުރި ފަދައިން ވަރަށް ގިނަ ބޭފުޅުންނަށް އޮޅުން އަރާ ކަމެއް މީ ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް ނިޔަތް ގަންނާނީ ކިހާ ހިސާބަކުންތޯ؟ ފައިސާ އެއްކުރަން ފަށާއިރުގަތޯ ނުވަތަ ގޭގަ ހުރެ ޙައްޖަށް ދާން ނުކުންނަމުން އިޙްރާމް ހެދުންލާ ހިސާބުންތޯ ނުވަތަ އެހެން ހިސާބަކުންތޯ؟ ކޮބައިތޯ މި ޙައްޖުގެ މަތިވެރި އަޅުކަމަށް ނިޔަތް ގަންނަން ޖެހޭ ހިސާބަކީ؟ އާދެ، بسم الله الرحمن الرحيم. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وبعد. ޝައްކެއް ނެތް، ނިޔަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އެ ޢަމަލެއް ޤަބޫލު ކުރުމުގެ އެންމެ މުހިއްމު އަސާސީ ޝަރުޠު. ނިޔަތަކާ ނުލާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ކަމެއް ޤަބޫލު ނުކުރައްވާނެ. އަދި އޭނަޔަކަށް އެ ކުރާ ޢަމަލަކުން ދަރުމަޔާ ސަވާބެއް ވެސް ނުލިބޭނެ. ދެން ނިޔަތް ޝަރުޢު ކުރެވުމުގެ ޙިކްމަތްތެރޭގަ ހިމެނޭ އެއީ އަޅުގަނޑުމެން އާދަކާދައިން އާދައިގެ މަތިން މިކުރާ ކަންތައްތަކާ އަޅުކަމުގެ ކަންތައްތަކާ ތަފާތު ކުރުން. އެގޮތުން އަޅުގަނޑުމެން ތެރޭގަ ބައެއް ޙައްޖަށް ޢުމްރާ ވަޑާންނަވާ ބޭފުޅުންނަށް ވަރަށް ގިނައިން އޮޅިފައިވާ ކަމެއް އެއީ ނިޔަތް ގަންނަންވީ ތި ވިދާޅުވީހެން ކޮން އިރަކުންތޯ، ކިހާ ހިސާބަކުންތޯ، ކޮންތަނަކުންތޯ. ބަލާއިރު އަސްލަކީ އިޙްރާމް ހެދުން ލުމަކީ އަދި އިޙްރާމް ބަނުމެއް ނުވަތަ ނިޔަތް ގަތުމެއް ނޫން. އިޙްރާމޭ މި ކިޔަނީ އަސްލު އެއީ މީގާތުން ނިޔަތް ގަތުން. ދެން އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ މި ފަސް މީގާތެއް އެބަ ހިމެނޭ. އެކަމް ރާއްޖޭން މި ޙައްޖަށާ ޢުމްރާއަށް ވަޑާގަންނަވާ ބޭފުޅުން މި މީގާތަކީ ޔަލަމްލަމް. ޔަލަމްލަމް އެއީ މަތިންދާ ބޯޓުން ދަތުރުކުރާ ކަމުގަ ވަނީނަމަ ޖިއްދާޔަށް ނުވަތަ 30 ކިލޯމީޓަރު ގާތްގަނޑަކަށް އެހާ ހިސާބު މީގާތާ ކާރިވުމުން ފްލައިޓުގެ ނުވަތަ އެނައުންސްމަންޓެއް ގިނަ ފަހަރު އެރުވޭނެ. އެހެން އެނައުންސްމަންޓު އެރުވުމަށްފަހު އެ މީގާތާ ފަހަނަޅާ ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ޖެހޭ ނިޔަތް ގަންނަން. އޭގެ މާނަޔަކީ އޭރު ފިރިހެން ބޭފުޅުން މި ތުރުކުރައްވާ އިޙްރާމް ހެދުން ނުވަތަ ހުދުކުލާގެ އިޒާރަކާ ނުވަތަ މި ރިދާޔަކާ މި އަންނަނީ. އިޒާރު މި ކިޔަނީ ތިރިން ލާ ފޭލި، މި ރިދާ މި ކިޔަނީ މަތިން ލާ ފޭލި. އެހެންވީމަ މީތި ހެދުން އަޅާން ހުރި ކަމުގަ ވަނީނަމަ، އަދި އަންހެން ބޭފުޅުން ވެސް އެ ބޭފުޅުންނަކަށް ވަކި ހެދުމެއް ނެތް. ނަމަވެސް އެމީހުން ވިސްނަން ޖެހޭ ކަމަކީ އިސްލާމީ އަދަބުތަކުން އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާ ހުއްދަ ކުރައްވާފައިވާ ގޮތަށް އެއީ ހަށިގަނޑު ބާރު ނޫން އަދި ކޮންމެ ކުލައިގެ ހެދުމެއް ވެސް ލެވިދާނެ. އެހެން އަންހެނުންނާ ފިރިހެނުން ވެސް ހަމަ ޖެހޭނެ ފިރިހެނުންނެކޭ އެއްފަދައިން މީގާތާ ފަހަނަޅާ ދިޔުމުގެ ކުރިން ނިޔަތް ގަންނަން. އެއީ ޙައްޖުގެ ނުވަތަ ޢުމްރާގެ ވެސް އެންމެ ފުރަތަމަ ޢަމަލު، އެންމެ ފުރަތަމަ ރުކުން. އެއީ ރުކުނެއް ގޮތުގަ މިވަނީ. އެހެން އެގޮތުން އަޅުގަނޑުމެން އެބަ އެނގޭ މިސާލަކަށް ފުރަތަމަ މި ތަމައްތުޢު ޙައްޖެއް ވާ މީހާ ފުރަތަމަ ޖެހެނީ ޢުމްރާގެ އަޅުކަން. އެ ޙައްޖުގެ މައްސަރުތަކުގެ ތެރެއިން ނުވަތަ މި ދުވަސްތަކުގެ ތެރެއިން މިސާލަކަށް މިއޮތީ ޝައްވާލް، ޒުލްޤައިދާ، ޒުލްޙިއްޖާ މަހުގެ 10އެއް. މީގެ ދުވަސްތަކުގެ ތެރެއިން ދުވަހެއްގެ ކުރިން ގޮސް ޢުމްރާގެ އަޅުކަން މި އަދާކޮށްގެން ޙައްޖުގެ ނުވަތަ ޔައުމުއް ތަރްވިޔާ، ޙައްޖުގެ އަށްވަނަ ދުވަސް އަންނަންދެން އޭނަ އިންތިޒާރު ކުރަނީ. އެހެން އިންތިޒާރު ކުރުމަށްފަހު އެ ދުވަހުގެ މި ރޭގެ ފަތިސް ނަމާދަށް ފަހު މި ޙައްޖުގެ އަޅުކަމަށް އިޙްރާމް މި ބަންނަނީ. އެހެން އެގޮތުން މީގާތަށް ޢުމްރާޔަށް އަޅުގަނޑުމެން ފުރަތަމަ ނިޔަތް ގަންނާނެ. ދެން ޢުމްރާޔާ ޙައްޖާ ދޭތި އެއްކޮށްވެސް ބައެއް މީހުން ނިޔަތް ގަނޭ. ނަމަވެސް އެއީ މައްސަލައެއް ނޫން ނިޔަތް ކިޔުމުގަ. އެއީ ކޮންމެ ގޮތެއްވިޔަސް ފަރުޟު ފަސް ނަމާދާ އެހެނިހެން އަޅުކަމުގަ މިއޮތީ ނިޔަތް އޮތީ ހިތުން، ހިތުގަ ގަސްތު ކުރަން ޖެހޭނެ. ނަމަވެސް ޙައްޖާ ޢުމްރާގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިތުގެ ގަސްތުކޮށް، މާނަ ހިތުން ނިޔަތް ގަތުމާ އެއްކޮށް ދުލުން ކިޔުމަކީ ސުންނަތްވެގެން ވާ ކަމެއް، އަޑު ހަރުކޮށް. އެހެން އެގޮތުން މިސާލަކަށް މި ޢުމްރާޔަށް އަޅުގަނޑުމެން ނިޔަތް މި ގަންނަނީ لبيك عمرة ނުވަތަ اللهم لبيك عمرة. އެއްގޮތަކީ لبيك حجا، ހަމަ އެގޮތަށް ނުވަތަ ތަމައްތުޢުކޮށް ޙައްޖުވާ މީހާޔަށް އެގޮތަށް ނިޔަތް ކީދާނެ. މިއޮތީ لبيك اللهم عمرة وحجا متمتعا بها إلى الحج. މިގޮތަށް ވެސް ބޭނުން ކުރެވިދާނެ. އަދި ބައެއްފަހަރު ދިމާވާ ކަމެއް ހަމަ އަޅުގަނޑުމެން މިސާލަކަށް މީގާތަށް ހަމަވާ އިރުވެސް އޭނަ މި ކުރީބާގެ ނިޔަތް ގަންނަންޖެހޭ ވާހަކައީ محلي الحبس، މިސާލަކަށް ނިދިފައިވާ މީހާ، ބަލި މީހާ، ނުވަތަ ކޮންމެސް ގޮތަކުން އެ ޢުމްރާގެ އަޅުކަން ހުންނަ މީ އެފަދަ ކަމެއް ޢުޛުރެއް މެދުވެރިވާ މީހާޔަށް މިހެން ކިޔާފަ ވަނިކޮށް މީގާތާ ފަހަނަޅާ ދިޔަސް އޭނަ އެއްޗެއް ކަތިލާކަށް ނުޖެހޭނެ. މީގާތުން އިޙްރާމް ނުބަދެވިއްޖެ ޙައްޖުގެ ފުރަތަމަ ރުކުން، އެހެން ވެއްޖެއްޔާ އޭނަ އެބަ ޖެހޭ ގެފުޅަށް ނުވަތަ އަޅުގަނޑުމެން މި ކިޔަނީ ކަތިލަން އެބަ ޖެހޭ ނުވަތަ ޤުރުބާން ކުރަން. އެ ފިދިޔައެއްގެ ގޮތުން އޭގެ އެހެން އެ ކައްފާރާ ކޮންމެ ގޮތެއް ވެސް ފިދިޔަ އޭގެ އެއްޗެއް ކަތިލާން އެބަޖެހޭ. ކަތި ނުލެވޭ މީހާ މިއޮތީ އެގޮތުން އެފަދަ ކަމެއް މެދުވެރިވެގެން މިސާލަކަށް އިފްރާދާ، ޤިރާނާ، މި ތަމައްތުޢު، މި ތިން ގޮތުން ކުރެ އެއްގޮތަށް، އެގޮތުން އިފްރާދު އޮތީ އެ މީހާޔަށް އެ ޙައްޖުގެ އެފަދަ ނުކުޅަދަންތުރިވާ މީހާ މިއޮތީ ޙައްޖުގެ ތިބެގެން ތިން ދުވަހު ރޯދަ ހިފާފަ، އަދި އެނބުރި އައިސް ހަތް ދުވަހު. މުޅި އެކު 10 ދުވަސް ރޯދަ ހިފުން. އެހެންވީމަ މި ވަރަށް ގިނަ ބޭފުޅުން ހައްދަވާ ގޯހެއް. އެއްވެސް ހާލެއްގަ ގެއިން ނުވަތަ އަޅުގަނޑު ފްލޭޓަށް އަރާ އިރު، އިޙްރާމް ހެދުން އެޅުމަށްފަހު އޭ ސާނަކީ ނިޔަތް ގަންނަ ނުވަތަ އިޙްރާމް ޙައްޖުގެ އަޅުކަމަށް ފެށުނީކީ ނޫނޭ. ދެން އަދި މީގެ ތެރޭގަ އިޙްރާމް ނުވަތަ ބަނުމުގެ ތެރޭގަ ދިމާ ހެދޭ އަނެއް ގޯހެއް. ބައެއް މީހުންނަށް ޝައްކު ކުރެވިފަ ނުވަތަ އެ ގަބޫލު ކުރެވިފަ މިއޮންނަނީ އެއީ މި އިޙްރާމް ހެދުމުން އެޅުމަށްފަހު ކުރަންޖެހޭ ނަމާދެއް އޮންނަ ވާހަކަ. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވެސް އަދި އެކަލޭފާނުގެ ޙައްޖާ ޢުމްރާގެ އަޅުކަން އަޞްޙާބޭކަލުން އުނގަންނަވާ ދެއްވިއިރު ވެސް ނެތް އެނގޭކަށެއް ކަނޑައެޅިގެން އެކަލޭފާނު ހެދުން ތުރު ކުރައްވާފަ ނުވަތަ އިޙްރާމް ހެދުން ލުމަށްފަހު، މާނައަކީ ނިޔަތްގަތުމެއްނު، ދެރަކުޢަތް ނަމާދެއް ކުރަންޖެހޭކަށް. ނަމަވެސް އެއީ ސުންނަތްވެގެންވާ ކަމެއް، އިޙްރާމް ހެދުން ނުވަތަ ލުމުގެ ކުރިން ހިނާ ޠާހިރުވެ، އަޅުގަނޑުމެން ކިހިލިފަތީގަ ހުންނަ އިސްތަށިތަކާ އަދި ލަދުވެތި ގުނަވަން އިސްތަށިތައް ބާލާ، ވީހާވެސް ރީތިކޮށް ފެންވަރާގެން، އަދި އޭނައަށް މިޒަމާނުގެ އެކި އެކި މި ކޮސްމެޓިކްސް އެއްޗިސް ބޭނުން ކުރެވިދާނެ، އަދި ރޯލުން ފަދަ އެއްޗިސް ބޭނުން ކުރެވިދާނެ. ކުރުމަށްފަހުގަ އޭނަ ރީތިކޮށް ހުވަނދުލާ ނުވަތަ މިޒަމާން ސެންޓު ޖަހާ ނުވަތަ އަތަރުލާ ހަށިގަނޑުގަ އިޙްރާމް ހެދުމުގެ އެއްވެސް ހާލެއްގަ މިފަދަ އެއްވެސް އެއްޗެއް ބޭނުން ކޮށްގެން ނުވާނެ. އިޙްރާމް ހެދުން ދޮންނަ އިރުވެސް އަދި މީރުވަސް ދުވާ އެއްވެސް ފާޑެއްގެ އެއްޗެއް ބޭނުން ކުރެވިގެން ނުވާނެ. އެއީ ސޮފްނާ ކަހަލަ އެއްޗެހި ލާގެން ވެސް ކަމަކު ނުދާނެ. އިޙްރާމް ހެދުން ހަމަ އާދައިގެ މި އޯމޯއިން އަޅުގަނޑުމެން ވަސް ނުދުވާ ގޮތަށް ރީތިކޮށް ދޮވެލެވިދާނެ. އެހެން އެގޮތުން މީނަ އެ ލާ ހެދުން އަޅާ އެރުމަށްފަހު ވުޟޫކޮށްގެން މިސާ ވުޟޫ މަތީގަ މައްސަލައެއް ނޫން އެއީ. ވުޟޫ ކުރުމަށްފަހު ވުޟޫގެ ދެރަކުޢަތް ކުރުމަކީ އޮތް ކަމެއް. ދެން ބައެއް ބޭފުޅުން ހަމަ ފްލޭޓަށް އަރާންވީ އަދި ކުރަންޖެހޭ ނަމާދެއް އޮންނަ ކަމަށް ވެސް އެބަ ސުވާލު އެބަ އުފެދިގެން އެ މި ޝޭޚުންނާ އަދި އެކި އެކި މީހުން ސުވާލު އެބަ ކުރާ. އަދި އެމީހުން އެގޮތަށް ގަބޫލު ކުރެވިގެން އެ ފްލޭޓަށް އެރުމުގެ ކުރިން އަދި ޙައްޖާ މިތާ ގުރޫޕަކުން މި ދާއިރު ވަރަށް ގިނަ މީހުން ދާއިރު ވަގުތު ނެތަސް އެ ދެރަކުޢަތް ކުރުމަށް ވަރަށް ގަދައަޅާ މަސައްކަތް އެބަ ކުރޭ. އެހެން ހަގީގަތަކީ އިޙްރާމް ހެދުން ލިޔަސް އެގޮތަށް ކުރަން ޖެހޭ ދެރަކުޢަތް އޮތުމަކީ ނޯވެޔޭ. އެއީ ވުޟޫ ކުރާތީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތު ހިމެނޭ ކަމެއް އެކަލޭފާނު ކުރައްވާ ކަމެއް. މި ވުޟޫ ގިނަގިނައިން ކުރެއްވި، ވުޟޫ ގިނައިން ކުރެވުމަކީ ސުންނަތް ކަމެއް. އެ ވުޟޫ މަތީ އެކަލޭފާނު ދެމިހުންނަވަން ބޭނުންވާތީ އެގޮތުން އެކަލޭފާނު ދެރަކުޢަތް ނަމާދެއް ކުރައްވާ، އެގޮތުން ކުރާ ނަމާދު. އެހެން އިޙްރާމް އެޅުމުގަ އަޅުގަނޑުމެން މި ވިސްނަން މި ޖެހެނީ އިޙްރާމް ނުވަތަ ނިޔަތް ޙައްޖާ ޢުމްރާޔަށް ފެށުމަކީ އެއީ ފުރަތަމަ ރުކުނަކީ ނިޔަތް. ނިޔަތް މީގެ މައްޗަށް ބިނާވެގެން އެން ހުރިހާ ޢަމަލުތަކެއް ބިނާވެގެން ނިޔަތް ގޯސްވެއްޖެ ކަމުގަ ވަނީނަމަ، އޭނަގެ ބާކީ ޢަމަލުތައް އެ ސަވާބު ލިބުމުގަ އަޅުގަނޑުމެން އެބަ އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ކަހަލަ ދަރުމައެއް ނުވާ. އަދި ޙައްޖާ ޢުމްރާގެ ކަންތައްތައް އެ ފުރިހަމަ އޭނަ އެ ގޯސްވާނެ. އެހެން ފަދަ މީހަކު ޖެހޭނީ ފިދިޔަ ދޭން ނުވަތަ ޤުރުބާނެއް ކުރަން. އެނޫނިއްޔަކާ ކަމަކު ނުދާނެ. ޙައްޖުގެ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ މުހިއްމު އެއް ރުކުން ޖަމްރާއަށް ހިލަ އުކުމަކީ ވެސް، އެހެންނޫންތޯ؟ އާދެ. މި ޖަމްރާއަށް ހިލަ އުކުމުގަ ކޮބައިތޯ މި އަލަށް ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތަކަށް ވެދާނެ. އަދި ކުރިން ޙައްޖު ވަޑައިގަންނެވި ބޭފުޅުންނަށް ވެސް އެ ބޭފުޅުންނަށް ކުރިން ކަންތައް ކުރެވުނީ މުޅިން ރަނގަޅު ނޫން ކަމުގަ ވެސް ފަހަރުގަ ވެދާނެ. ކޮބައިތޯ މީގަ ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތައް؟ ޖަމްރާ ހިލަ އުކަން މި ފެށެނީ މި ޙައްޖު މަހުގެ 10 ވަނަ ދުވަހުގެ އިރު މެދުވެލުން ފިލީއްސުރެ ފަށާގެން. އެކަން ޢުޛުރުވެރިޔަކު ކަމުގަ ވަނީނަމަ، އޭނަ އެބަ އެ ވަގުތު ތަނަވަސްވެގެންވޭ ރޭގަނޑު މެންދަމާ ހަމަޔަށްވެސް. އިރު އޮއްސުމާ ހަމަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްކެވި އަޞްޙާބޭކަލުން ވެސް. އެގޮތުން މި ފުރަތަމަ މި 10 ވަނަ ދުވަހު މިއޮތީ ބޮޑު ޖަމްރާ ނުވަތަ ޖަމްރަތުލް ޢަޤަބަތް މިއޮތީ އަޅުގަނޑުމެން މި ކުބުރާ ނުވަތަ މި ކިޔަނީ ބޮޑު ޖަމްރާ ހިލަ އުކުން. ހިލަ އުކާއިރު އަޅުގަނޑުމެން އެބަޖެހޭ ހިލާގެ މިންވަރަކީ އެބަ ބަޔާންކޮށްދީފަ އެ ކަދުރު އޮށެއްގެ މިންވަރު ހުންނަ މިހާކަށް ހާވަރު ހިލަކޮޅެއް. ބޮޑެތި ހިލަ ބައެއް މީހުން ޖަމްރާ ހިލަ އުކުމުގެ މީހުން ހެދޭ ގޯހަކީ ކޮންމެ ގޮތެއްވެ ޝައިޠާނާ މި ރަޖަމު ކުރުމަށްޓަކާ އެ އިބްރާހީމް ޢަލައިހިއްސަލާމް ނުވަތަ އިސްމާޢީލްގެފާނަށް އެ ﷲ ފެނިވަޑައިގެން ހުވަފެންފުޅު އެ ކަލޭފާނު ޤުރުބާން ކުރައްވާ ވާހަކަ، ކުރައްވަން އުޅުއްވާ ވާހަކަ ވަސްވާސްތައް ދިނީމަ، މި އިބްރާހީމްފާނު އެއްލަވާލެއްވި ހިލަކޮޅު ތެރެ ހަތް ހިލަކޮޅު މިއޮތީ. އެހެންވެ ކުރީގެ އިބްރާހީމްފާނު ޝަރީޢަތުގެ ސުންނަތެއް މިއޮތީ ކުރީގެ އިސްލާމް ދީނުގެ ކަމަކީ އެކަން ދެމިގެން މިއަންނަނީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން ކުރެއްވި. އެގޮތުން ހަތް ހިލަކޮޅު އަޅުގަނޑުމެން ޖަމްރާ ހިލަ އުކާއިރު، ފުރަތަމަ ގޮސް މިއޮތީ މޫނު ޤިބްލައަށްވާ ގޮތަށް ކުރިމަތިލާގެން ހުރެ، މި ކިޔަނީ ހިލަކޮޅު އެއްލާއިރު، އަތް މިހެން އުފުލާފަ، ބިސްމިއްލާހި އައްލާހު އަކްބަރު ކިޔާފަ، އަސްލު އަޅުގަނޑު ބުނަނީ މި ޑާޓު ކުޅޭ މީހުން އާއްމުކޮށް ތީރު އެ ޑާޓަށް އެއްލާ ގޮތަށް މިހެން އެއްލަންޖެހޭ. ދެން ކަށަވަރު ކުރަންޖެހޭ ކަމަކީ ހިލަކޮޅު ޖަމްރާގެ ތެރޭގަ ޖެހިފަ ވެއްޓުނުތޯ. ނުވެއްޓޭ ކަމުގަ ވަނީނަމަ އެއްކަލަ އެ ނުވެއްޓޭ ހިލަކޮޅަކަށް ކޮންމެ ހިލަކޮޅަކަށް ހަތް ހިލަކޮޅު ހަމަކުރަންޖެހޭ. އެހެންވެ ކުރުމުގަ ބައެއް މީހުން މި ކުރާ ކަމަކީ ބިސްމިއްލާ އައްލާހު އަކްބަރު ކިޔުމުގެ ބަދަލުގަ ބައެއް ކުބައިފަ މީހެއްގެ ބަދަލުގަ ޙައްޖުވާ މީހާ. ކުރާއިރު އޭނާގެ ނަން ކިޔަނީ. ހިލައުކޮޅު އުކުވާ. މީ އެއްވެސް ގޮތަކަށް ކޮށްގެން ވާނެ ކަމެއް ނޫން. މިތަނުގަ ކިޔަން ޖެހޭ ތަކްބީރު، ބިސްމިއްލާހި އައްލާހު އަކްބަރު ކިޔާފަ މި ހިލައުކުން އެއްލަނީ. އެހެން އިތުރު އެއްޗެއް ކިޔާގެން ނުވާނެ. ދެން ބޮޑު ޖަމްރާ ހިލަ އުކުމަށް މި އަޅުގަނޑުމެން މި ފުރަތަމަ ހިލަ އެއްލާފަ އަޅުގަނޑުމެން ޖެހޭނީ މި އެތާ މި މިސްކިތާ ގިބްލަ ކުރިމަތިލާ ހުރެ ދުޢާ ކުރުން. ދުޢާ ކުރުމުގަ ވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. މިސާލަކަށް އެއީ އެތައް ހާސް ބަޔަކު އެއްވާ ތަނަކަށް ވާތީވެ، އަޅުގަނޑުމެން އެތަނުގަ ތޮއްޖެހިގެން މީހުން އެއްކަހަރިވެ، އެނެއް މީހުން ހިލަ އުކަން އަންނަ މީހުން ފުރުސަތު ދީފަ، އެއް ފަރާތެއްގަ ހުރެ ދުޢާ ކުރެވިދާނެ. ކޮންމެ ފަރާތެއް ގިބްލަ ކުރިމަތިލާ ދުޢާ ކުރުން އޭނަ އެކަށީގެންވާ ކިޔަން ހުރި އޭނަ ބޭނުން ދުޢާއެއް ކުރެވިދާނެ. އެހެންވެ ދުޢާ ކުރުން އެއީ ފުރަތަމަ ދުވަސް. ދެން އޮތީ އަޅުގަނޑުމެން އައްޔާމު ތަޝްރީޤް ތިން ދުވަހުގަ ހިލަ އުކުމުގަ ކުރަން ޖެހޭ ކަންތައްތައް. އައްޔާމު ތަޝްރީޤު މި ވަނީ ޙައްޖު މަހު 11، 12، 13. މި ތިން ދުވަހު ހިލަ އުކުމުގަ ވެސް ބައެއް މީހުން ހިލަ މިސާލަކަށް މުޒްދަލިފާ ހިލަ ހޮވާ ނުހޮވިއްޖެ ކަމުގަ ހިލަ މި އަނެކެތި މި ބައެއް މީހުން އެބަ މިނާއިން ހިލަ ހޮވުމަކީ ހުއްދަ ނޫން ކަމެއް ކަމަށް ދެކިގެން އެބަ އުޅޭ. އަދި މިސާލަށް ހިލަ ނެތި އެހެން މިނާތެރެއިން ހިލަ ހޮވި ކަމުގަ ވިޔަސް އަދި ބައެއް މީހުން ހުންނާނެ ބައެއް ފަހަރު ހިލަތައް މި ޕެކެޓް ކޮށްފަ ހުރޭ އެ ލިބޭ ގޮތަށް ވެސް ހަދާފަ. އެހެންވެ އެ ހިލަ އެ ބުނާ އެ ސުންނަތްވެގެންވާ ސައިޒަށް ހުންނަ މާނަ ކަދުރު އޮށެއްގެ މިންވަރު ހުންނަ އެވަރުގެ ސައިޒު ހިލަ އެ ކޮންމެ ތަނަކުން ހޯދި ކަމުގަ ވިޔަސް މިނާ އަރަފާތު ވާކީ ނުވަތަ މި އަރަފާތަކުން މިނާތެރެއިން ހޮވި ކަމުގަ ވިޔަސް އެ މީހަށް ހުއްދަވެގެންވޭ. އެހެންވެ މިއޮތީ 11 ވަނަ ދުވަހުގެ އިރު މެދުން ފިލުނީމަ މި ފެށެނީ ބާކީ މި ހިލަ އުކަން. ފެށޭ އިރު ފުރަތަމަ މި ޖެހެނީ ކުޑަ ޖަމްރާ ކާރި. ކުޑަ ޖަމްރާ ކާރި ހުއްޓި ހުރެ ހަމަ އޭނަ ހަން ހިލަކޮޅު އައްލާހު ތަކްބީރު ކިޔާފަ. އެހެން މި ދެން މެދު ޖަމްރާ ގޮސް ވެސް އެގޮތަށް ތަކްބީރު ކިޔާ. ފުރަތަމަ ޖަމްރާގަ ހިލަ އުކާފަ އެބޮތް ސުންނަތްވެގެން ކާ ދުޢާ ކުރުން. އަދި ދެވަނަ ޖަމްރާ ގޮސް ވެސް ހަން ހިލަކޮޅުގަ ދުޢާ ކުރުން ސުންނަތްވެގެން. ތިންވަނަ ޖަމްރާ ގޮސް ހިލަ އުކާފަކާ ނުޖެހޭނެ ދުޢާ ކުރާކަށް. އެއީ ކީއްވެގެން؟ ފުރަތަމަ 10 ވަނަ ދުވަހު ފުރަތަމަ ތަޙައްލުލް ތެރޭގަ އޭނަ ވަނީ އެކަން ކޮށްފަ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝޭޚް ވަޑައިން ތި ދެއްވި އަގުހުރި މަޢުލޫމާތުކޮޅަށްޓަކާ. އާދެ، އަޅުމެން ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރާއިރު މަސައްކަތް ކުރަން ޖެހޭނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވާ ގޮތަށް އެކަން ކުރުމުގަ އެއަށްވުރެ އިތުރަށް މޮޅުކޮށްލަން ކުރެވޭ ކަމަކުން ބައެއް ފަހަރު އަޅުމެން ޙައްޖުގެ އިމުގެ ތެރެއިން ބޭރަށް ނުކުމެވޭ ޙާލަތެއް އަތުވެދާނެ. އެހެންކަމުން މިކަމަށް އަޅުމެން ދެންމެ ޝޭޚް ވެސް އެ ވިދާޅުވި ފަދައިން ސަމާލުކަން ދޭން އެބަޖެހޭ. އާދެ، އަލަށް ޙައްޖަށް ވަޑައިގަންނަވާއިރު ނުވަތަ އަދި މީގެ ކުރިން ޙައްޖު ކުރައްވާފަ ތިއްބެވި ބޭފުޅުން ވިޔަސް، އަޅުމެން ޙައްޖުގެ ތެރޭގަ އުޅޭއިރު، ޙައްޖުގެ މަތިވެރި އަޅުކަމުގެ ތެރޭގަ އުޅޭއިރު، ކަމާ ގުޅޭ ތަޖުރިބާކާރުންގެ އިރުޝާދާ އެއްގޮތަށް ޢަމަލު ކުރުމަކީ ހަމަ ޔަގީނުންވެސް ވަރަށް މުހިއްމު ކަމެއް. އެއީ އަޅުމެންނަށް މަބްރޫރު ޙައްޖެއް ލިބުމަށް މަގުފަހިވެގެން ދާނެ ކަމެއް. އެގޮތުން މި ޕްރޮގްރާމްގަ ވެސް ތަޖުރިބާކާރެއް ގޮތުން ތިބޭފުޅުންނާ މަޢުލޫމާތު ހިއްސާކޮށްލެއްވުމަށްޓަކާ އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ އެބަ އިންނެވި އަޙްމަދު ޝާކިރު، ކަށިމާ ޝާކިރު. ޝާކިރު، މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. މި ޙައްޖަށް ވަޑައިގަންނަވާ ބައެއް ބޭފުޅުންނަށް، މީގެ ކުރިން އެއްފަހަރު ނުވަތަ ދެފަހަރު ޙައްޖަށް ވަޑައިގަންނަވާފަ ތިއްބަވާ ބޭފުޅުންނަށް ބައެއް ފަހަރު ތަންކޮޅެއް ފަރިތަކަމަށް އެ ބޭފުޅުންނަށް ގަބޫލުފުޅު ކުރެއްވޭތީ ޖަމާޢަތާ ވަކިވެގެން، ގެފުޅުގެ އަރިހުގަ މީހުން ތަންކޮޅެއް މަދުވެލާ ވަގުތުގަ ގެފުޅުގެ އަރިހަށް ދިޔުމުގެ ބޭނުމުގަ ނުވަތަ އަދި އެނޫން ޒަރޫރީ ބޭނުމެއްގަ ނަމަވެސް ނުވަތަ އެނޫން އެހެން ކަހަލަ ބޭނުމެއްގަ ނަމަވެސް އެބަ ޖަމާޢަތާ ވަކިވެގެން ދާތަން އެބަ ފެނޭ. މި ކިހާ ވަރެއްގެ އުނދަގޫތަކެއް މީގެ ސަބަބުން ކުރިމަތިވެގެން ހިނގާދާނެތޯ؟ އަދި އޭގަ ޙައްޖުވެރިން ވިސްނަން ޖެހޭ ކަންތައްތަކެއް އެބަ ހުރި. އެއީ ކަންތައްތަކެއް އެބަ ހުއްޓޭ މި ދެންނެވި އެންމެ ފުރަތަމަ އަލަށް ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުން ކަމަށް ވިޔަސް އަދި ދެފަހަރު ތިން ފަހަރު ދާ މީހުން ކަމަށް ވިޔަސް ފުރަތަމަ މާލެއިން ޖިއްދާއަށް ގޮއްސަ މައްކާއަށް އެދާ ދިޔުމުގަ އެމީހުން އަދާކުރަން ޖެހޭ ޢުމްރާގެ ކަންތައް، ފުރިހަމަ ކުރަން ޖެހޭ ޢުމްރާ ކަންތަކުގަ ހަމަ ޖަމާޢަތުގެ އެހީތެރިން އެ ހުރިހާ އެންމެން ގޮވައިގެން ދާނެ. އެހެންވީމަ، އެ ވަގުތަކު ވަކި މީހަކު ނޯންނާނެ، ހަމަ ހުރިހާ އެންމެން ގޮވައިގެން އެހީތެރިން ދާނެ އެކި ބައިބަޔަށް ބަހާލައިގެން. ގޮސް އެމީހުންނަށް ޢުމްރާ ކަންތައް ހުރިހާ ޠަވާފު ކުރުމާ، ސަޢުޔު ކުރުމާ، ހުރިހާ ކަމެއް ފުރިހަމަ ކޮށްދީ، އަދި އިޙްރާމް ކަނޑާ ނިމެންދެން ހަމަ ހަދަންވީ ހުރިހާ ގޮތެއް ދީނީ ގޮތުން ތިއްބަވާ ބޭފުޅުން ދީނީ ގޮތުން އެކަން ކުރަންވީ ގޮތް، އިދާރީ ގޮތުން އެކަން ކުރަންވީ މީހުން އިދާރީ ހިންގުމުގަ ހަވާލުވެ ބޭބޭފުޅުން އެ ވިދާޅުވެ ދެއްވާނެ ވަރަށް ރަނގަޅަށް. ދެން އެކަން ނިމުމަށްފަހު ދެން އޮންނާނީ ފެންވަރާލާ ހަދައިގެން އާދައިގެ ހެދުމަށް ބަދަލުވެލުން. އެއީ ޙައްޖަށް ދާންވަންދެން ދެން އެގޮތަށް އާދައިގެ ހެދުމަށް ބަދަލުވެލާން ތިބޭނެ. އެހެން ދެން އޮންނާނީ އިރުން އިރަށް ޙަރަމަށް ގޮސް ނަމާދު ކޮށްލާ ހެދުން. އޭރު އެމީހުންނަށް އަޅުގަނޑު ކުރިން މިދެންނެވި ބުރުގަ އެމީހުން ޢުމްރާ ކަންތައް ފުރިހަމަ ކުރަން އެ ގެންދާ ގެންދިޔުމުގަ މަގު ވަރަށް ރީއްޗަށް ކިޔާދޭނެ. މި ނުކުންނަނީ ކޮން ހޮޓަލަކުން ކަމާ، ހޮޓަލުގެ ނަމަކީ ކޮބާކަމާ، ހޮޓަލުން ނުކުމެގެން މި ދަނީ ކޮން މަގަކުން ކިހިނެއްކަމާ، ފެންނަން މިހުރީ ކޮންކޮން އިމާރާތެއްކަމާ، އަދި ހޮޓަލުގެ އަޅުގަނޑުމެންގެ ދިދަ، ދިވެހިރާއްޖޭގެ ދިދަ، ދިވެހިން އަޅުގަނޑުމެން ބަހައްޓާ ހުންނަ ނަންބޯޑު، މިކަހަލަ ހުރިހާ އެއްޗެއް އެބަ ހުރިކަމާ، އެ ހުރިހާ ކަމެއް ވެސް ދައްކާ ދެމުން ގޮވައިގެން ދާނެ. އެހެން ގޮސް އެކި ހިސާބުން އެ ހިސާބަކުން އެންމެ ފާހަގަކުރެވޭ ތަނެއް، އިމާރާތެއް ކަމަށް ވިޔަސް، ތަނެއް ކަމަށް ވިޔަސް ކިޔާދީ ދައްކާދީ ހަދާނެ. އޭރުން އެމީހުންނަށް ވަރަށް ފަސޭހަވާނެ އަލަށްދާ މީހުންނަށްވެސް ޙަރަމްފުޅު މިސާލަކަށް މި ވަންނަނީ ކޮން ދޮރަކުން ކަން އަހަރުމެން. މިހާރު ހުރިހާ އެންމެން ގޮވައިގެން ގޮސް މި ވަންނަނީ މިވެނި ދޮރަކުންނޭ. އެ ދޮރުން ވަންނަ އިރު ދެފަރާތަށް ބަލާލަބަލާށޭ، މިހިރީ މިފަރާތުގަ މިވެނި ކަމެކޭ، އަނެއް ފަރާތުގަ މިވެނި ތަނެކޭ، މި ދެތަނަށް ވިސްނާލާށޭ. ނުކުންނަ އިރު ހަމަ އެގޮތަށް ކުރިން ވާތް ފަރާތުގަ ހުރި ތަން އެމީހާ ކަނާތް ފަރާތަށް ބަދަލުވެ ހުންނާނެ ނުކުންނަ އިރު. އެހެންވީމަ ނުކުމެ ވިސްނާލާނީ މިވެނި ކަމަކަށޭ، ކުރިމަތިން މި ފެންނަނީ މިވެނި ތަނެކޭ. އެވަރަށް ކިޔާދެމުން ގެންދާނެ. އެހެންވީމަ އެކަން ނިމިގެން ދެން އައިސް ފެންވަރާލައިގެން މެންދުރު ނަމާދަށް ނޫނީވިއްޔާ އަސުރު ނަމާދަށް ދޭ ވަގުތަކު އެ ދިމާވާ ނަމާދަކަށް ދާން ނުކުންނަ އިރު، އެމީހަކު ނުވަތަ އެބަޔަކަށް ތިބޭނީ ކޮންމެސް ވަރަކަށް އެތަނަށް މިހެން ގޮސްލާ އައިސް އުޅެން އެނގިފަ. އެއީ މިފަހަރުވެސް އަދި މީގެ ކުރީ ފަހަރުތަކުގަވެސް ދިވެހިން އާއްމުކޮށް މި ތިބެނީ ޙަރަމްފުޅާ ވަރަށް ކައިރި ސަރަހައްދެއްގަ. އެހެންވީމަ، އެ ދެނެގަންނާކަށްވެސް އުނދަގުލެއް ނުވާނެ މަގު އޮޅުންފިލުވާކަށްވެސް. ގޯޅި ގޯޅި އަޅައިގެން އެހެން ދާން ޖެހޭ ތަންތަނުގަ ހުންނަ ހޮޓަލަކު ނޫން ގިނައިން ދިވެހިން ތިބެނީކީ. އެ ސީދަލަށް ހުންނަ މަގުތަކުގަ މި ހިނގަނީ. ވަރަށް ފަސޭހަވާނެ މިޒަމާނުގަ. އިހަށްވިއްޔާ އަޅުގަނޑުމެން އެހެން އެކަނި ގޮއްސަ ފަހަރެއްގަ ނާންނަން، އަންނަން ނޭނގިދާނެ ހީވާ މީހަކަށް ވަނީވިއްޔާ އަޅުގަނޑުމެން އެކީގަ އެހީތެރިން ފޮނުވަނީ. މިހާރު އެމީހުންނަށް މަގުތައް ދަސްވެ، މިދެންނެވި ވަސީލަތްތައް ވެސް ހުރުމާ އެކީގަ އާއިލާގެ ގިނަ ބަޔަކު އެކީގަ ގޮސް މި އުޅެނީ ވެސް. އެހެންވީމަ، އޭގެ ތެރޭގަ ތިބޭނެ ވަރަށް ހޭލުންތެރި ކުދިން ވެސް. އެހެން ގޮސްލާ އައިސް އުޅޭކަށް އުނދަގުލެއް ނޫން މިހާރަކު އެމީހުންނަކަށް. އާދެ، ޙައްޖުގެ މަތިވެރި އަޅުކަން އަޅުމެން އަދާ މި ކުރަނީ ހަމައެކަނި މައްކާގައެއް ނޫން. ޙައްޖުގެ އަޅުކަންތަކުގެ ތެރެއިން ބައެއް އެބަ ހިމެނޭ މަދީނާގަ ވެސް. ކޮބައިތޯ މަދީނާގަ އަޅުމެން އުޅޭ އުޅުމުގަ ސަމާލުކަން ދޭންވީ ކަންތައްތަކަކީ؟ ޙަޤީޤަތުގަ މަދީނާގެ ދެނީކީ ޙައްޖުގެ އަޅުކަމާ ބެހޭ ބައެއް ނޫން. އެހެން ނަމަވެސް، މައްކާއަށް އަޅުގަނޑުމެން ޙައްޖުގެ އަޅުކަމަށް ދެވުނީތީ، މަދީނާ ޒިޔާރަތްކޮށްލުމުގެ މަޤްޞަދު ހަމަ އެންމެންގެ ވެސް އޮންނާނެ. އެހެންވީމަ، މަދީނާއަށް، މަދީނާ ޙަރަމްފުޅަށް، މަސްޖިދު ނަބަވީއަށް ޒިޔާރަތްފުޅަށް ޒިޔާރަތްކޮށްލުމުގެ މަޤްޞަދު އޭގެ ތެރޭގަ އޮންނާތީ މަދީނާ ކުރާ ދަތުރެއް އެ މަގު ފަހިކޮށްދެނީ. އެހެންވެ، މަދީނާއަށް ދާން އަޅުގަނޑުމެން މި ފުރަނީ މިކޮޅުން ފުރަތަމަ ޢުމްރާގެ ކަންތައް. އެއީ މާލެއިން އެ ގޮސް ފުރިހަމަ ކުރާ ޢުމްރާ ކަންތައް މުޅިން ފުރިހަމަކޮށް ނިންމާފަ، ދެ ދުވަހެއްގެ ތެރޭގަ މަދީނާއަށް ދާން ފުރާނެ. އެ ދޭތެރަކު މާ ގިނަ ދުވަސްތަކެއް އިތުރަކަށް ހޭދައެއް ނުކުރާނެ. ސަބަބަކީ މަދީނާއަށް ޙައްޖުގެ ކުރިން އަރަންޖެހޭ މުއްދަތެއް އޮވޭ. އެ ޒުލްޤައިދު މަހުގެ 25ގެ ކުރިން މަދީނާއަށް ދާންޖެހޭނެ ޙައްޖުގެ ކުރިން ދާ ބަޔަކު ވިއްޔާ. އެހެން ނޫނީ ޙައްޖުގެ ފަހަށް ބަދަލުވެގެން ދާނެ ޒިޔާރަތް. އެހެންވީމަ ވަރަށް ކުރިން ދާނެ ހުރިހާ އެންމެން. ދެން މަދީނާއަކީ މައްކާޔާ ވަރަށް ދުރުގަ ދަތުރު ފަތުރު މިހާރު ހުރި ގޮތުންނާ އެކީގަ އަދި ރޭލަކުން ނޫން މި ދަތުރު ކުރަނީ، ބަހުގަ ދަތުރު ކުރަނީ. އެހެންވެ އެއީ ގާތްގަނޑަކަށް 6 ގަޑި، 7 ގަޑިއިރުގެ ދަތުރެއް އެއްގަމު މަގުން ދަތުރު ކުރާއިރު. މި ދަތުރުތަކުގަ ވެސް ވިސްނާލަން ޖެހޭ ތަންކޮޅަކު އޮންނާނީ އަޅުގަނޑުމެން އެ ހައިވޭތަކަށް ކުޑަކޮށް މަޑުކޮށްލަން އެބަ ޖެހޭ ނަމާދު ވަގުތު ޖެހުނީމަ. ނަމާދު ވަގުތު ޖެހުނީމަ ބަސްތަކުން މިސްކިތްތަކާ އަރާ ހަމަވީމަ، މީހުން ބާލާގެން ނަމާދު ކޮށްލަން މީހުން ބާލާ، އަދި އެމީހުން ފަހަރެއްގަ ފެންފޮދެއް އެއްޗެއް ބޯލާ، ނޫނީވިއްޔާ ކޮންމެސް އެއްޗެއް ކާލާ، މިކަހަލަ ކަމަކަށް ބޭނުންވާ ކަމަށް ވަންޏާ އެކަން ވެސް ކޮށްލަދީ ހެދުމަށް ފުރުސަތު ދެނީ. އެ ދޭ އިރުވެސް ވިސްނަން ޖެހެނީކީ ހަމައެކަނި އަޅުގަނޑުމެން ދިވެހިރާއްޖެއިން މިދާ ބައެއްގެ ބަސްތައް އެކަންޏެއް ނޫނޭ އެތާ ހުންނާނީކީ. ހުރިހާ ޤައުމަކުން އެދާ މީހުންތައް ވެސް ހަމަ ދަތުރު ކުރާނެ ހައިވޭ ހަމަ ފުރިފަ އޮންނާނީ. ހަމަ މިކަހަލަ ކޮންމެ ރެސްޓޯރެންޓެއް ކައިރި މިސްކިތެއް ކައިރީގަ ބަސްތައް ފުރިފަ އޮންނާނީ. އެއްވައްތަރެއްގެ ބަސް ވަރަށް ގިނަވާނެ. އެހެންވީމަ، އެ ބަހުން ފައިބައިގެން އެތަން މިތާ މިހެން އެނބުރި ނުބައި ބަހަކަށް ވެސް އެރިދާނެ. އަދި ބަހަށް އަރަންވާއިރު މީހުން ހަމަނުވެގެން ވަރަށް ގިނަ ވަގުތު އުޅެން ވެސް ދިމާވެދާނެ. އެހެންވީމަ، އެއީ ވެސް ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް. އެހެން ފައިބާ ކޮންމެ ވަގުތެއްގަ ތިމަންނަ މި ފޭބެނީ ކޮން ބަހަކުން ކަން. ބަހުގެ ނަންބަރު ވެސް ޖަހާފަ ހުންނާނެ، ދިވެހިރާއްޖޭގެ ދިދަ ވެސް ޖަހާފަ ހުންނާނެ، އަދި ޙައްޖު ކޯޕަރޭޝަން ވިއްޔާ ޙައްޖު ކޯޕަރޭޝަންގެ ނިޝާން ވެސް ފެންނަން، ލޯގޯ ވެސް ފެންނަން ހުންނާނެ. އެހެންވީމަ، އެ ހުރިހާ އެއްޗަކަށް މި އެހީތެރިން އެމީހުން ހޭލައްވާލަ ދީފަ ތިބޭނީ ވެސް. ބަހަށް އަރުވާއިރު ވެސް ނަންބަރު ވެސް ދައްކާފަ، މި އެރޭނީ ކޮން ބަހަކަށްކަން، މި މި ދިވެހިރާއްޖޭގެ ދިދަ މިހިރީކަން، ލޯގޯ ވެސް މިހިރީކަން، މި ހުރިހާ އެއްޗެއް ދައްކާ ދީފަ ބަހަށް އަރުވާނެ. އެހެންވީމަ، ބަހުން ފައިބާފަ ދެން އަރާ އިރުވެސް އެކަމަށް ވިސްނާލުން އެއީ ވިސްނާލަން ޖެހޭ ނުކްތާއެއް. ދެން އަޅުގަނޑު މިދަނީ މަދީނާއަށް. މަދީނާއަށް ގޮސް މަދީނާގަ ތިބެފަ، މަސްޖިދު ނަބަވީއަށް އަޅުގަނޑު މިދާއިރު ޙަރަމްފުޅަށް ދާއިރު، މައްކާޔާ ކުޑަތަންކޮޅެއް ތަފާތުވާނެ ނަމާދު ކުރުމުގެ ކަންތައްތަކުގަ މީހުން ތިބެން ޖެހޭ ތަން. އެއީ އަންހެނުންނާ ފިރިހެނުންނާ މުޅިން ވަކިން މަދީނާގަ އަޅުގަނޑުމެން އަންހެނުންނާ ފިރިހެނުން މުޅިން ވަކިން ނަމާދު ކުރާ ޖާގަ ހަމަޖެހިފަ އޮންނާނެ. މައްކާގަ ދެން އެއްދޮރަކުން ވަދެ އަދި ދެފަރާތަކު މީހުން މަޑުކޮށްލާގެން ފެންނަ ހިސާބުގަ ތިބެވުނަސް މަދީނާގަ އެއާ ތަފާތު. މަދީނާގަ ބިއްގަނޑު ޖަހާފަ މުޅިން ވަކިކޮށްލާ ހުންނާނެ. އެހެންވީމަ މަދީނާގަ ނަމާދަށް ދާ މީހުން ދާނީ ހުރިހާ އަންހެނުން އެކީގަ، ހުރިހާ ފިރިހެނުން އެކީގަ. އެހެންވީމަ އޭގަ އަޅުގަނޑުމެން އިރުޝާދު ދޭން މި ޖެހެނީ މިކަމަށް ވިސްނައްޗޭ. ވަކި އެހެން ދާއިރުވެސް މި ދެވެނީ ކޮން މަގަކުންކަން، މި ކޮބާކަން ހޮޓަލަކީ، ހޮޓާ ހުންނަ މަގާ، ޙަރަމްފުޅަށް ވަންނަ ދޮރާ، ގޭޓް ނަންބަރުތަކެއް ޖަހާފަ ހުންނާނެ. އެހެން ގޭޓް ނަންބަރަށް ވިސްނާލަނިކޮށް އެތެރެއިން ވެސް ނުކުންނަ އިރު އެނގޭނެ. އަދި މަދީނާ ޙަރަމްފުޅުގަ އެއަށްވުރެ ފަސޭހަ ގޮތެއް ވެސް އޮވޭ. އެއީ ހަމަ ވަށާގެން ފާޚާނާ ތަކެއް ހުރޭ ބަހައްޓާފަ. އެ ފާޚާނާ ތަކަކީ އަޅުގަނޑުމެން ބަލާލާއިރު ހަމަ ރީތި ގެއެއް. ބޭރުން ފެންނައިރު ވަރަށް ރީތިކޮށް ހިޔާ ކޮށްލާ ހުންނަ ވަރަށް ރީތިކޮށް ހުންނަ ތަނެއް. އެތެރެއަށް ވަނީމަ އެ ފާޚާނާކަން ވެސް އެނގޭނެ. އޭގަ ވަރަށް ބޮޑުކޮށް، ވަރަށް ބޮޑުކޮށް ނަންބަރުތަކެއް ޖަހާފަ ހުންނާނެ ފާޚާނާތަކުގަ. އެހެންވީމަ އެއަށް ވިސްނާލިޔަސް އެނގޭނެ ތިމަންނަ މިހާރު މި ވަންނަނީ ހަތަރު ނަންބަރު މިސާލަކަށް ފާޚާނާ ދިމާއިންކަން އަދި ގޭޓް ނަންބަރު އެއްކިބާގަ އޮއްވާ. އެހެން ދެން އޮންނާނީ ރައުޟާއަށް ދިޔުން. ރައުޟާއަށް ދިޔުމުގަ އަންހެނުންނާ ފިރިހެނުންނާ މުޅިން ވަކިން ވައްދާނީ. އެހެންވީމަ ރައުޟާއަށް ދާއިރުވެސް އަޅުގަނޑުމެން ޖަމާޢަތުގެ ފަރާތުން މީހުން ގޮވައިގެން ގޮސް ރައުޟާގަ އުޅެންވީ ގޮތާ އެތަނުގަ ކެތްތެރިވާން ޖެހޭނެ މިންވަރާ އެތަނަކީ ވަރަށް ކުޑަކުޑަ ތަންކޮޅަކަށް ވަރަށް ގިނަ އަދަދެއްގެ ބައެއް ކުރިން ދެންނެވިހެން ހުރިހާ ޤައުމެއްގެ މީހުން އެ ދާން އޮންނާނީ ވެސް ވަކި ގަޑިތަކެއްގަ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ތި ދެއްވި އަގުހުރި މައުލޫމާތުކޮޅަށްޓަކާ. އާދެ، މިފަދަ ތަޖުރިބާކާރުންގެ އަގުހުރި މައުލޫމާތު، ތަޖުރިބާކާރުންގެ ފަރާތުން އެ ބޭފުޅުން އެ ހިއްސާ ކުރައްވާ މައުލޫމާތު އޭގެ އެންމެ އެދެވޭ ގޮތުގަ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން މި އަހަރުގެ ޙައްޖަކީ ވެސް މަބްރޫރު ޙައްޖަކަށް ހެދުމަށް ތިބޭފުޅުން މަސައްކަތް ކުރައްވާނެ ކަމަށް އުއްމީދު ކުރަން. އާދެ، މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނުން މިވަނީ ޙައްޖުވެރިންނަށް ވަރަށް ފަސޭހައިން ޙައްޖު ކޮށްލުމަށް ބޭނުންވާނެ ވަރަށް ތަފާތު ސްކީމްތަކެއް ތައާރަފް ކޮށްފަ. މި ސްކީމްތަކާ ގުޅޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލެއްވުމަށްޓަކާ މި ޕްރޮގްރާމަށް ވަޑައިގެން މި އިންނެވީ މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖިން ޑައިރެކްޓަރ ޔާމީން އިދްރީސް. ޔާމީން، ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނުން މިވަނީ ވަރަށް ލުއިފަސޭހަ ގޮތެއްގަ ވަރަށް ގިނަ ދުވަހުން ވެސް އަދި ކުރު މުއްދަތެއްގަ ފައިސާ ޖަމާކޮށްގެން ވެސް ޙައްޖަށް ދެވޭ ވަރުގެ، އެ ބޭފުޅަކަށް ފަސޭހަވާނެ ގޮތަކުން އެކަން ކުރެވޭނެ އިންތިޒާމްތައް ހަމަޖައްސަވާ ދެއްވާ ތަފާތު ސްކީމްތަކެއް ތިބޭފުޅުން ވަނީ އިއުލާންކޮށް. ކުރު ގޮތަކަށް ވިދާޅުވެދެއްވަފާނަންތޯ މި ސްކީމްތަކުގެ ތައާރަފެއް؟ އާދެ، ޙައްޖު ކޯޕަރޭޝަން އެންމެ ފުރަތަމަ ދުވަހު އުފެދުނީއްސުރެ ފެށިގެން ޖުމްލަ ދެ ޕެކޭޖެއް އަޅުމެން ތައާރަފް ކުރި. އެގޮތުން ފުރަތަމަ ޕެކޭޖަކީ މި ގަނޑުކޮށް އެއްފަހަރާ ފައިސާ ދައްކައިގެން ޙައްޖަށް ދާން ބޭނުންވާ ފަރާތަކަށް ހުޅުވާލި އެއީ ސްކީމެއް. މި ސްކީމުގަ ތަފާތަކީ އެބޭފުޅަކު އެއްފަހަރާ މި ދައްކާލަނީ ޙައްޖުގެ އަގުގެ 75%ަށް ވާ އަދަދު. ދެއްކީމަ އަޅުމެން އެބޭފުޅުންނަށް މި އެބަ ދެންނަވަން މިސާލަކަށް ޙައްޖަށް ދެވޭނެ އަހަރު. މިއާ ތަފާތު ސްކީމަކީ އަޅުމެންނަށް ވީހާވެސް ލުއިފަސޭހަ ގޮތަކަށް ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށްޓަކާ ދުރާލާ ރާވައިގެން ފައިސާ ދެއްކޭނެ ސްކީމެއް އަނެއް ސްކީމަކީ. އެއީ އަޅުމެންގެ ސޭވިންގް ސްކީމް. ސޭވިންގް ސްކީމްގެ ތަފާތަކީ އަޅުމެންނާ އެއްކޮށް ފުރަތަމަ މި ޖެހެނީ ރަޖިސްޓްރީ ކުރައްވާފަ އެކައުންޓެއް ހުޅުވަން. އެއަށްފަހު އެބޭފުޅަކު ބޭނުންވާ އަދަދެއް ބޭނުން އިރަކު ޖަމާ ކުރަމުން ގެންދަންވީ. އަޅުމެން މައްސަލައެއް ނެތް މަހަކު އެއްފަހަރު ވިޔަސް، ކޮންމެ 15 ދުވަހުން އެއްދުވަހު ވިޔަސް، ނުވަތަ ދެ މަހުން އެއް މަހު ކަހަލަ ގޮތަކަސް ބޭނުންވާ އަދަދަކަށް ޖަމާ ކުރަމުން ގެންދަންވީ. މި ސްކީމުގަ ތަފާތަކީ އަޅުމެން ޖުމްލަ 75% ހަމަ ވީމަ، އަޅުމެން އެބޭފުޅުންނަށް ފޮނުވާނަން އޮފާ ލެޓާއެއް، މިވަގުތު 75% ވަނީ ހަމަވެފައޭ. އެހެންވީމަ ޙައްޖަށް ދާން މިވެނި އަހަރަކަށް ތައްޔާރުވާށޭ، ބާކީ ބައި މިވެނި ޕީރިއަޑެއްގެ ތެރޭގަ ދައްކާދޭށޭ. އެހެންވީމަ މި ކުރިޔާލާ ތަފާތު، ކުރީގެ ޕެކޭޖާ މި ޕެކޭޖަކީ ތަފާތަކީ. އަނެއް ތަފާތަކީ މި ޕެކޭޖުގަ އަދި އެބޭފުޅުންނަށް އެބަ ލިބޭ އަޅުމެން އެބަ މި ފައިސާ އެބަ ޙަލާލު އިންވެސްޓްމަންޓްތަކުގަ ޔޫސްކޮށްގެން އެބަ އިންވެސްޓް ކުރަން. އޭގެން ލިބޭ ނަފާގެ 95% މި ދަނީ މި ސޭވިންގް ސްކީމްގަ ބައިވެރިވެފައިވާ އެކައުންޓް ހޯލްޑަރުންގެ މެދުގަ. އެހެންވީމަ، އެބޭފުޅުން އެ ޓާގެޓް ކުރައްވާ އަދަދަށްވުރެ އިތުރު ފައިސާތަކެއް ވެސް އޭނަ ލިބިގެން އެބަދޭ ޙައްޖަށް ދިޔުމަށްޓަކާ. އެހެންވީމަ، ޖުމްލަ އަގު ހަރަދު ކުޑަވެގެން އެބަދޭ މި ސޭވިންގް ސްކީމްގަ ބައިވެރިވުމަކީ. ދެން އޭގެ އިތުރުން އަޅުމެން މިހާރު މިދަނީ މުވައްޒަފުންނަށް، މުވައްޒަފުން ހާއްސަކޮށް ސަރުކާރާ ކުންފުނިތަކުގެ މުވައްޒަފުންނަށް ސެލަރީން އުނިވާ ކަހަލަ ގޮތަކަށް ފައިސާ ދެއްކޭނެ ސްކީމެއް ތައާރަފް ކުރުމުގެ މަސައްކަތް ކުރަމުން މިދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ދެއްވި އަގުހުރި މައުލޫމާތުކޮޅަށްޓަކާ. އާދެ، މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަނުން ތައާރަފްކޮށްފަވާ މި ލުއިފަސޭހަ ސްކީމާ އަދި އެއްފަހަރާ ފައިސާ ދައްކާފަ ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށްވެސް ފަސޭހަ ގޮތަކަށް ކުރިއަށް ދެވޭނެ ސްކީމްތައް މިވަނީ ތައާރަފް ކުރެވިފަ. އެހެންވެ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މި ސްކީމްތަކުގެ ބޭނުން ތިބޭފުޅުން އެންމެ އަގުހުރި ގޮތުގަ ހިއްޕަވާނެ ކަމަށް.